불닭볶음면이랑 알리오 파스타랑 다 반반 섞어놓은 느낌? 와, 기가 막힌다. 양념이 엄청 막 맵지도 않고 은은하게 매콤한데 너무 맛있고 튀김은 아까 바삭하게 진짜 좋아요. 맛있다. 씹어서도 엄청 통통한 진짜 맛있겠네요. 다음 튀바사는 할라피뇨 치바치즈 소스랑 같이 먹겠습니다. 너무 잘 어울린다. 면에서도 그 춘계라면 특유의 매콤한 향이 은은히 나요. 비스밀라흐마니르라힘. 뭐야? 나 지금 밥 먹는 중이야, 끊어.